అఫీషియల్స్. సో ఏంటి ఎక్కడున్నాను అని చూస్తున్నారా? సో హైలాండ్ అయితే వెళ్తున్నాము మేము. బాగా ఎండగా కూడా ఉంది. సో హైవే మీద ఉన్నాము. ఇప్పుడు టైం వచ్చేసరికి 11 అయింది. సో ఈరోజు లాగ్ వచ్చేసరికి హైలాండ్ ఆఫ్టర్ లాంగ్ టైం లాగ్ తీస్తున్నాను. మళ్ళీ 1 వీక్ గ్యాప్ వచ్చింది కదా. సో మళ్ళీ లాగ్ కంటిన్యూ అవుతాయి మళ్ళీ కంటిన్యూగా. సో మరి వెళ్ళిపోదామా హైలాండ్? అయితే బండి వెళ్ళాం తిప్పరా బండి. పెద్ద బోర్డు ఎన్ని సంవత్సరాలని చూస్తున్నా అలా గుంటూరులో ఉంది, కానీ ఈ బోర్డుకి ఇప్పుడు న్యాయం చేసాం. మంది ఏంటిది? తాతగారి ఆశ్రయం అనమాట. క్లోజ్ చేశాడు ఆశ్రయం. ఆవులు ఎన్ని రోజులు అయిందో మేము. మీరు కూడా చూడండి ఆవుల్ని. అదే వర్షిత్ హాయ్ చెప్పు. క్వీన్స్ వచ్చారు. నన్ను చూడలేదు కదా, నేను చూపిస్తా. హాయ్ ఫ్రెండ్స్. సూపర్ రా, నీకే రా. అంత క్రౌడ్ వస్తుంది, బాగానే వస్తుంది. హాయ్ గైస్. హాయ్ హలో వర్షిత్. వర్షిత్ అబ్బో అమ్మో ఏంట్రా ఎంట్రన్స్ గైస్ హైలాండ్. ఇది రిసార్ట్స్ ఉంటాయి. అటన్నీ రిసార్ట్స్ గైస్. కెమెరాస్ ఇవన్నీ నాట్ అలో. ఆల్కహాల్ కానీ కెమెరాస్ నాట్ అలౌడ్, ఫోన్స్ అయితే అలౌడ్. ఇదిగో నా ఫోన్లో కెమెరా ఉంది. అరే నవ్వురా కొంచెం. ఇదిగోండి. సో ఇవన్నీ చూసారా? జూమ్ జూమ్ కాదు, దగ్గర దగ్గర చెప్పు. సో ఇవన్నీ డ్రై రైడ్స్ జోన్ అంట. ఇవి వాటర్ రైడ్స్. సో ఇవి వాటర్ రైడ్స్ వాళ్ళు ఇస్తారు. వాటర్ మొత్తం ఆలు దీంట్లో కొన్ని ఇస్తారు. స్పెషల్ యాక్టివిటీస్ అంట. ఆన్ పేమెంట్ స్పెషల్ యాక్టివిటీస్ అంటే ఇవి పేమెంట్ ద్వారా మనము అప్పుడు వెళ్ళాలి. ఓకే, ఇవి మొత్తం మన ట్యాగ్ ఇచ్చేది. మొత్తం ట్యాగ్ ఇచ్చేది. నువ్వేం చెప్పాలనుకుంటున్నావమ్మా? పక్కన ఆడుకుంటావా? లోపల రిసార్ట్లు ఉన్నాయి, మరి ఆలోచించుకో. అంతేరా ఇంకా. అరే నువ్వు ఇప్పుడు దాకా కనపడలేదు కదా రీల్లో, ఫోటో, వీడియోలో. ఇప్పుడే తీరా చూస్తే సో ఎంట్రన్స్ ఇది టికెట్ కౌంటర్. ఇక్కడ క్రౌడ్ ఉంది. అబ్బా ఎన్ని సంవత్సరాలకు కలర్ వెళ్ళాలి. చూపించాది ఎంట్రన్స్ లోనే చూపించా. నీ ఫోటో ఎంట్రన్స్ లోనే చూపించాగా. ఫోటో గురించి ఎందుకు? సో ఇది వచ్చేసరికి 5 acres లో ఉందంట మొత్తం. 50 50 ఎకరాల్లో ఉంది. సో ఎంట్రన్స్ బుద్ధుడు. దండం పెట్టుకోండి బుద్ధుడికి. కేక్ కట్ చేస్తున్నారు వీళ్ళు. హ్యాపీ బర్త్డే చేద్దాం బదరా. రే వర్షిత్, నిన్ను ఇక్కడే అమ్మేస్తా డబ్బు తక్కువైతే. సో ఇది ఇంకొక ఎంట్రన్స్. మనము అక్కడ టికెట్ బిల్ పే చేయగానే సో ఈ టికెట్ అయితే ఇస్తారు మనకి. ఎంత 3000 అయింది బిల్లు. అరే నాకు ప్రపంచంతో తలకిందులు అయిపోయిందిరా. 3000 అయిపోయింది. 4 members వచ్చాము. సో ఇది ఇంకొక ఎంట్రన్స్. ఈ టికెట్ ఇస్తే అప్పుడు చేతికి బ్యాండ్ ఇస్తారు అనుకుంటా. చూసారా ఎన్ని ఎకరాలు, ఎన్ని ఎకరాలు? 100 ఎకరాలు. 50 ఎకరాల్లో ఉంది. 50 ఎకరాలు. అరే నువ్వు చూస్తే ఎలా ఉంది? సచ్చ రౌడీ కూడా లోపలికి వచ్చాడు. కాపాడరా ఎవర్రా ఏం చెప్పు. సో ఇది ఫ్రీగా ప్లేస్. సో బ్యాండ్
హ్యాపీ బర్త్డే రా. హ్యాపీ ఫ్రెండ్షిప్ డే చెప్పు దాని బదులు. హ్యాపీ బర్త్డే రా. హ్యాపీ రక్షాబంధన్ రా. థ్యాంక్ యూ రా. పెట్టావు రికార్డింగ్ లోనే ఉందా? పండి ఏంట్రా వాడికి ట్యాగ్ లేదని వాడు ఏడుస్తున్నాడు. వాటర్ లోకి వెళ్తే ఉండదు. నమ్మకం లేదు రా. జస్ట్ రమ్యాకి తెలుసా? అమ్మో అయ్యో బాబోయ్, అమ్మ బాబోయ్ వచ్చింది మళ్ళీ అడుక్కుంటావేరా. అరే చైనీస్ వాళ్ళు ఏంటారు ఎక్కడున్నారు? ఏంటి బాగా అలవాటు అయిపోయింది చైనీస్. కొరియన్. అరే చైనీస్ అంటే మర్చిపోకుండా కొరియా అన్నావు చూసావా, అది హైలైట్ రా నువ్వు. సో ఇది ఫుడ్. చిన్నపిల్లలకు ఒంటరిగా వదలరాదంట. వీళ్ళకి ఒంటరిగా వదిలేసాగా నేను. వాటర్ రైడ్ 4:30 to 5. మెకానికల్ రైడ్స్ 5 వరకు. వాటర్ రైడ్స్ 4:30 వరకు. చూసారా హమింగ్స్ ఫుడ్. ఇవి రిసార్ట్సా? బట్టలు మార్చా. ఐస్ గోలా అంట. ఐస్ గోలా, అది ఫ్రైడ్ రైస్. కోలా నీకు తెలీదా? రౌండ్. ఎస్ ఇక టాయిలెట్ సెట్ అంట. జెంట్స్ లేడీస్ టాయిలెట్స్. ఇక్కడ టోకెన్, డ్రెస్సింగ్ టోకెన్ అండి. అమ్మాయి డౌన్ అనుకుంటా. చూడు అడ్డంగా ఉంది అది. హే నీకెందుకు మా గురించి? లీవ్ ద చైల్డ్ అలోన్ అంట. పిల్లల్ని ఒంటరిగా వదలరాదన్న. నేను ఎందుకు వదిలేసా? డబ్బులు చూపించి అదిగో డబ్బులు రెడీ చేస్తున్నారు అని. అదిగో వాటర్కి ఇప్పుడు అంటే స్విమ్మింగ్ రాని వాళ్ళకి అవన్నమాట. నాలాగా స్విమ్మింగ్ వచ్చిన వాళ్ళకి వాటర్లో డబ్బులు పోయొచ్చావా? రెడీ చేస్తున్నారు. వా అబ్బాయి సైజ్ కట్బని ఇచ్చేసేయండి. నేను కట్బని నేనా? ఆ సైజు కుట్టలేరా? కొట్టలేరా? ఏంది బాధ? ఏంది బాధ? నువ్వు కుట్టించుకో. విన్నారా గాయ్స్? ఆ సైజ్ కి మేము కుట్టలేము అంటారు. సో ఓన్లీ కట్బని ఇస్తారంట. మరి మినీ బుల్డోజర్. హలో అందులో కూడా సరిపోయారు. జూమ్ లో మన ఈవిల్ కింగ్ చూద్దాం. మూడు కోతులలో ఒక కోతి కొబ్బరి చెప్ప దొరికింది. మచ్చ తాగుతుంది. మిగతా 2 కోతులు చూసావా? డ్రింక్ అంట. అబ్బో డ్రింక్ అయిపోయిందంట. అటు ఐలాండ్కి వచ్చిన డ్రింకులు తాగడానికి చూసా నెత్తిన వేసుకొని తాగుతుంది. యోయో ఫుల్ ఎంజాయ్మెంట్ అంట. అదే నిజమే తాళాలు చేసుకునే దానిలాగా ఉన్నావు. సర్లే మళ్ళీ చేసుకుందాం. అరే డ్రెస్ అబ్బో ఏనుగు పిల్లకి వేసినట్టు ఉంది డ్రెస్సు. సర్లే ఉంటాను గైస్. అంతా బాగుందబ్బా. చూసారా వీళ్ళు చూసారా ఎంత బాగా కూర్చున్నారు? కనిపిస్తుందిగా అదనమాట. హాయిలు చెప్తున్నారు. ఇంకా లోపల ఓపెన్ చేయలే. ఓపెన్ చేయగానే వెళ్దాం. రెయిన్ పూల్కి వెళ్తున్నాం కదా ఇప్పుడు. జంప్. ఏంది నీ బాధ? అరే నువ్వు బయలుదేరుకుంటున్నావురా. ఓకేనా? ఇదిగో చాలా జిమ్ బాడీ చూసారా? మా ఆయన జిమ్ బాడీ చూపించండి. పొట్ట తప్ప ఇంత ముందు ప్రెసెంట్ పొట్ట లేదు. ఇప్పుడు రెయిన్ ఫాల్ నన్ను నెట్టేస్తుంది అది. సో రెయిన్ ఫాల్ అక్కడికి వెళ్తున్నాం ఇప్పుడు. సో 1 by 1 వదులుతారు. ఇక్కడ అయిపోగానే ఇక్కడ టైమింగ్స్ ప్రకారం అంట 4:30 వరకే వాటర్వి. సో అక్కడ ఆల్రెడీ ఆడుతున్నారు. ఈ రెడ్ హోల్ వచ్చేసరికి కిడ్స్ ఫర్, ఆ 2 పెద్దవాళ్ళు జారుడు బండ. ఇవి వాటర్ వస్తున్నాయి చూడండి.
వెళ్తున్నాడు రా. తాలియా తాలియా కళ్ళు తెడుస్తా, అది లేకపోతే నీకు కనపడదుగా ప్రపంచం. సో ఇప్పుడు వచ్చే సబ్స్క్రైబర్స్ సబ్స్క్రైబర్స్ సూపర్ సూపర్ సూపర్. ఇప్పుడు రమ్యానా అట్లట్లేనన్నా అరే ఏంట్రా నువ్వు. వారే వద్దురా సాంబా. అరే వెళ్ళిపోతున్నారా నువ్వు అటు వెళ్ళిపోరా. హాయ్ చెప్పు, హాయ్ చెప్పు, కనిపించేలా చెప్పురా. ఏంటన్నా మీరు వంగిపోయారేంటి మీరు. ఇద్దరు ఒక్క పక్షులు. అరే వద్దురా బాబు, బాయ్ రా. ఫస్ట్ నువ్వు కూడా కొంచెం వేయమ్మా. అత్త కొంచెం, అత్తకి అత్త ప్లేట్లో. అదిగో వాడు పిలుస్తున్నాడు పాపం. కొంచెమే ఓకేనారా. బిర్యానీ ఎలా ఉందో చెప్పు. వీడియో పెట్టినట్టున్నారు. ఏం బాగుందిరా. బిర్యానీ థాయిలాండ్లో ఇక్కడ బాగానే ఉంది. ఎగ్జాక్ట్ వేవుపూలు పక్కన ఉండేది. వేవుపూలు దాని పక్కన ఉండేది. స్టార్ట్ అయింది. నా పోతే ఛార్జింగ్ లేదు. అక్కడ ఎక్కువైంది, తినేసి మళ్ళీ కలుస్తాం. సో ఇది వేవ్ పూల్, వేవ్స్ వస్తుంటే ఇది ఐలాండ్ లో కోతులు అంటే మనలాంటి వాళ్ళు ఇంకా కొండమొచ్చలు అయిన ఉంటాయి, అలాంటివి ఉంటాయి. అన్న పాప వద్దు. అరే ఏమొచ్చిందిరా నీకు అరుస్తున్నావు. హాయ్ ఈవిల్ కింగ్. హాయ్ హలో, వాట్ యు డూయింగ్ హియర్. ఇదో సేవ. అరే ఇదిగో ఈవిల్ కింగ్ ఇదిగో నేను మధ్యలో కూర్చున్నా. ఇట్స్ మీ. అరే సంబంధం లేని దానికి పోల్చుకుంటున్నాడు రా. ఏది పక్షి. అబ్బా గాయస్ గీత పడిపోతావు. కింద దిగు గీత కింద దిగు.
ఇంకోటి జింక స్టోరీ. ఒక్కో చోట ఒక్కో స్టోరీ అన్నట్టు సమ్ ఇమేజ్ ఇట్లా పెట్టాడు. బోటు పెడితే బాగుండేది. బై వాక్ కదా, చిన్న పోతున్నాం. కానీ బాగానే ఉంది. ఆ పక్కన ఇంకోటి ఏదో ఉంది. ఇదే ఇది ఇంకా ఉందా? ఉంది ఇంకా ఉంది. వాటర్లో రౌండ్ అయ్యలేక పైకి ఎక్కా. పులులు, ఎలుగుబంట్లు అవి ఉన్నాయి. ముందు నుంచి ఒక వ్యూ చూపిస్తా. ఇంకేమున్నాయి మళ్ళీ అది అదే స్టార్టింగ్. ఇంకా ఇందా స్టార్ట్ చేసామే అదే ప్లేస్కి. ఇంకా అది ఎండింగ్. అక్కడ స్టార్ట్ చేసాం, రౌండ్ వేసి ఇటు వచ్చాం అంతే. సింప్లీ చూపించి ఇక్కడ నుంచి చూపించే సరిపోయింది. మళ్ళీ ఆ కిందకి అడుగుతారు. మేమో అలసిపోయా, నేను ఆయాసం కూడా వస్తుంది. ఆపేసే అంటే ఎక్కువ ఎక్స్పెక్టేషన్స్ పెట్టుకొని రాకండి. ఫుల్ చూద్దాం. ఎక్కుదాం. వర్షిత్ పిలు. ఓకే, బుల్ చూపించా ఇందాక. అది ఎక్కలేదు, ఎక్కుతాం. ఎక్కుతున్నారు, ఇప్పుడు మనం కూడా ఎక్కుదాం. ఓకే, అక్కడ హార్సెస్ ఉన్నాయి. చిన్నపిల్లలు. మనము ఎక్కడ దేంట్లో ఎక్కుతాము? జాతరలో. ఇది ఒకటి ఉంది, మళ్ళీ అదొకటి ఉంది.
ఏంట్రా రెస్ట్ తీసుకుంటున్నారా? బాగా 6:30 దాకా అన్నారు, 7 వరకు లాస్ట్ రెస్ట్ తీసుకున్నాం. సో చూసారుగా లైటింగ్ వేసిన తర్వాత వ్యూ. హైలాండ్ అయితే బాగానే ఉంది, లోపల మొత్తం నీట్గానే ఉంది. దసరా ఈవెంట్ రెడీ అవుతుంది మరి హైలాండ్లో. సో ఆ ఈవెంట్కి రెడీ చేస్తున్నారు పెయింట్లు అది ఇదని. చూద్దాం. ప్రజెంట్ ఛార్జింగ్ కూడా తక్కువ ఉంది, లేదంటే ఇంకా చాలా నైట్ టైం వ్యూ ఇంకా కవర్ చేసేవాడిని. సో నార్మల్ టైమింగ్స్ అయితే 6:30 వరకే, దసరా అయితే 8:30 వరకు ఉంటుందంట. సో ఎవరైనా రావాలి అనుకుంటే రావచ్చు. కాకాని ఇన్నర్ రింగ్ రోడ్, గుంటూరు హైవే. గుంటూరు విజయవాడ హైవే. సో మేమైతే బాగా ఎంజాయ్ చేసాము. మీరు లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఇక్కడ నుంచి వీడియోస్ వస్తూనే ఉంటాయి చిన్నగా. మొన్న గ్యాప్ ఇచ్చాము, సో ఇంకా గ్యాప్ ఇవ్వము. ఓకేనా? ఓకే దెన్ బాయ్ బాయ్. మరి ఒక రౌండ్ వేసేసారుగా హైలాండ్ అయితే వెల్కమ్ బ్యాక్ హైలాండ్ అనే స్టేజ్లో ఉంది. హైలాండ్ మధ్యలో ఆగిపోయింది కదా, మళ్ళీ ఇప్పుడే ఓపెన్ చేయటం బాగుంది. ఎవ్రీథింగ్ ఈజ్ గుడ్.